दींप चाला तीव्रम नष्टा मदर दशो वाल मेन स्कीम षापूर वाल बिजनेस अभी एंतु साध्यमेंटे वाल मोद मैं रिजर्वेपी मैं जनरल वैसा कारण रादेशन हेवी कांपटेशन उवरते मिस्टर वीलू बिनामी ट्रांसाक्ष तो वी मल्ल अगर हेवी कांपटेशन गवर्नमेंट डबू राबे चूस तप दी निजा चतशुद्धि चतशुद्धि उंटे अंदर और सारी इवाल बीसी बैकवर्ड कम्यूनिटी की एदो चट गौड़ श्रीसैन यात कुल की उपकुल की रिजर्वे 20% इस्ताजी एलक्ष प्रकट दाने विषय में चार तरह 10% फोन 10% सतोष का 10% इप्डे सेकेंड मंथ एंटर इतवर ये निजर्ग मंडल अनौंस आलरे इश्यू अनौंस एक्सेप्ट 340 मूड नाब जाप्यों का अटे मिगता वाली मेन स्ट्रीम एस्टाब्ली षापुर जनरल स्कूल की बड़ी गुड़ की दूर का अदे रक मैं हाईवे की दूर में उ इन कंडीशन दाटे चाल कुटे उठाई षापुर तक आ तक वाले पेटेक आ प्लेस आक्युपाइसा वीर चे नारे इंदूर तरह दशो रिजे उपयोगे वाल अफ्लिका जीवल चाल पदार पड़े जीवल क्लीन 20% मार्जिन कोर्ट में रिटे 20% 9.5% वर्क दीन 8% फाइन 10% इलाके चूसते यावरेज 9.5-10 मध्य एट बस वर्क अंदर नष्ट खाए क्रोत वे षापुर मट के 100% नष्ट ने मैडम इला चुना स्कूल रिजर्वे ना रिजर्वे चावे मत सिलबस अगर रिजर्वे सीट इतान रिजर्वे सिलबस अंत जॉन अच्छे खचिंग फेल इधे मुझे दशन को मेस 3000 पैचल की इंका 340 नट्टा ही 340 लास्ट इतानी एट सक्सर इन यान दू बॉर्डर षापर काकना यान बीर कास्ट अगर 120 रूपये डिफरस अगर 50 रूपये स्टार्ट 50 रूपये बच्चे बॉर्डर कोसम इकड़ी बस एक्की अला सरहद ग्रमा मंडलास्ते एवड़ी दाता कोई आना 50,000 लक्ष 50,000 60,000 85,000 सेकेंड इयर मनी 10% पे अंत सुमार 1 कोटि रूपये पैगा पर् इयर 2 कोटि रूपये प्राजेक्ट इंको 2 कोटि रूपये अदन खर्चल षाप टाउन लक्ष रूपये रेंट एक्ना सर 1 लक्ष रूपये रेंट स्कूल की बड़ी अभी दूर में षाप तक उठाई 1 लक्ष रूपये अंत 1 इयर रेंटे 14 लाख डिपॉजिट कल मत 2 क्रोर्स अबोव बजेट 1% इंट्रस्ट रहा वील के उसे इप्ड मल्लिमाक 340 षापूलेंटे मेन एनक मैं लब्ध पंदा मैं पूर्ति नष्ट नाशन मे रखने से मैं 2 लाख कटमनि गेजिट क्लीयर का गेजिट अंत मेरे गेजिटेमो मेम 20% लाभ 8-9% मध्य गेजिट एचार आ गेजिट इंप्लीमेंट अभी मामूल गोड़न पे मैं 1 लक्ष रूपये कटाले अदन का मामूल किस्ती कटाले 50-85 लक्ष को रूपये लक्ष्य कटी इंत किस्ती कटी व्यापार जरूर एट कड़ता मैं ऊर चवर स्मशान दुकान बिजनेस अवर ना बिजनेस अवे किस्ती कटवे आ किस्ती कटारे रूपये 2 रूपये क्या 85 लाख 90 लाख 1 करोड़ लक्ष सेकेंड इयर को रूपये एक्स बिजनेस अवक एट कड़ता अंत मेयटे मैं सर्वनाशन चेयटे मेमईते खचिंग भावस्टे चाल कुट्र कावाले कुट्र इंत पोलिकल इंटरफियर उ प्रति पोलिटन 20% 10% मध्य सिंडिकेट चे 20% इतनी 10% इवे 10% मल्ल ना षाप 20% रूपये पेटी पेक एलाई षापूल को रूपये 90 लक्ष काकीना 90 लक्ष नलब डीजे पे कोूपये कटोड़ को कोई 50 लक्षल अमलापुर कटोड़ की तक इंत अभिनव अंदर निजें रोड पड़पये रोज दी
అలాగని మధ్య రేట్నేం తగ్గించలేదు. మేడం గారు చెప్తున్నారు ఏదో 99 రూపాయల బాటిల్ ఫిక్స్ చేసిన మాట వాస్తవం అండి. అది సరికి ఉండలేదు సప్లై. మిగతా స్టాక్ ఏమో రేట్లు ఎక్కువ. స్టాక్కి 3 కేసులు మాత్రమే అందిస్తాము. ముందు మీరు పెంచే అవకాశం ఉందంటూ కూడా చెప్పారు కదా. అవునమ్మా, జనాభాకి ఇప్పుడు షాపులు పెంచేశారు, విపరీతంగా పెంచేశారు. అంతకుముందు కంటే డబల్ పెరిగిపోయింది. సరికివ్వకుండా షాపుల్లో స్టాక్ పెట్టకుండా ఒక నామకే వస్తే నేను ఇస్తాను అని చెప్పి 99 రూపాయలు, మరి మిగతా ఏమో కొనుక్కునే పరిస్థితులు ఉండరు. గ్రామీణ ప్రాంతంలో ఎట్లా అమ్ముతాడు, ఎలా కడతాడు? కిస్తీ కట్టాలంటే బిజినెస్ కనీసం 3 లక్షలు చేయాలి. మినిమమ్ షాప్ సర్వే గతంలో 2 లక్షలు చేస్తే చాలు, బయట బయటపడిపోతాం అనుకున్నాం. ఇప్పుడు 3 లక్షలు చేసిన అవుతుంది, రేట్ డౌన్ చేస్తాడు. ఇంతవరకు రేట్ తగ్గిందా, పాత రేట్లు అమ్ముతున్నారు. యానం పోతారు ఇక్కడ, ఇక్కడి నుంచే డైరెక్ట్గా యానం పోతున్నారు. ఇంకా ఆ పక్కన ఉన్నటువంటి మండలాలు గ్రామాలు మాకు మీరు రిజర్వ్ కాన్సెన్ మీకు ఇచ్చేస్తున్నాం 10% ఇస్తే ఎవడకి కావాలి? యానం పక్క విలేజ్లో పెడితే ఎవడ తాగుతాడా? పైగా మళ్ళీ బెల్ట్ షాపు ఎమ్మెల్యే చెప్తే వాడికి ఇవ్వాలి బెల్ట్ షాప్. ఇందులో ఎమ్మెల్యే గారికి అదనంగా వాట. ఇప్పటికీ కొన్ని చోట్ల ఒకటి కూడా పడకుండా ఉన్నటువంటి ప్రాంతాలు ఉన్నాయి. పడిన వాళ్ళు షాపు ఓపెన్ చేయనటువంటి ప్రాంతాలు ఉన్నాయి. ఒకవేళ పెట్టుకుని డబ్బు చేయబడినా డబ్బు పెట్టుకున్న షాపులు ఇవ్వని పరిస్థితి ఉంది. లోకల్ లీడర్ కాదని అక్కడ షాపులు ఎవరు దేవుడు క్రియేట్ ప్రాబ్లం క్రియేట్ చేస్తున్నారు. అది మళ్ళీ ఆ ప్రాబ్లం కోసం వాళ్ళ దగ్గరికి వెళ్ళి చెప్పి ఏమంటే నా సంగతి ఏంటన్నాడు. ఇటువంటి క్లిష్ట పరిస్థితుల్లో మనం తీసుకున్నటువంటి డెసిషన్ ఇది. అబ్సల్యూట్లీ రాంగ్ చేస్తే అందరికీ సమానంగా ఒకసారి రీడ్ చేయాలి. అంతేగాని మీకు రిజర్వ్ ఇస్తున్నాము, మీ 340 కేటాయిస్తున్నామని ఊరికి ముందు చెప్పి ఇంతవరకు 340 ఎక్కడ ఏ ఊరు ఏ మండలం ఏ గ్రామం ఏ నెంబర్ ఏమైనా అనౌన్స్ చేశారా? ఇంతవరకు చేయదు. మరి మాకు అప్పటికప్పుడు ఎలా దొరుకుతాయి? ఒక టైం తక్కువ ఇస్తారు. డైలీ రోజు కౌంట్ అయిపోతాయి డబ్బులు, ప్రతిరోజు మల్టిప్లై అయిపోతుంటుంది. వాళ్ళు మాకు షాప్ ఇస్తే వితిన్ డేస్లో పెట్టుకోవాలి. షాప్ దొరకడమే కష్టం, అది దొరికిన తర్వాత దాన్ని మన ఇన్స్టాల్ చేసుకోవడం కష్టం. మధ్యలో పొలిటికల్ ఇంటర్ఫీరెన్స్, మళ్ళీ వీళ్ళు ఏమి రూపాయకుండా వీళ్ళకి షేర్లు ఇచ్చి ఒక పక్కన చంద్రబాబు నాయుడు గారు చెప్తారు. ఆయన మంచి ఉద్దేశంతో చేసి ఉండొచ్చు, కానీ జరిగింది మటుకు అన్యాయం. ఇదే కాదు, నేను గతంలో